ఇంట్లోనే సింపుల్ గా వెజ్ మంచూరియాని ఇలా ట్రై చేయండి. బయట తింటామని అస్సలు అడగరు. టేస్ట్ మాత్రం చాలా బావుంటుంది. ముందుగా సన్నగా తరిగిన 3 కప్పుల క్యాబేజీ తురుములోకి 1 కప్పు క్యారెట్ తురుము, కొన్ని ఉల్లికాడలు, ఒక పచ్చిమిర్చి, కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్, అలానే ఒక హాఫ్ స్పూన్ పెప్పర్ పొడి, సరిపడా సాల్ట్, కొంచెం కారం వేసుకొని ఒక హాఫ్ కప్పు కార్న్ ఫ్లోర్, ఒక హాఫ్ కప్పు మైదా పిండి వేసుకొని వాటర్ ఏమీ యాడ్ చేయకుండా చేత్తోనే ఈ విధంగా బాగా కలుపుకొని చిన్న చిన్న బాల్స్ లాగా ప్రిపేర్ చేసుకొని పెట్టుకోవాలి. ఇప్పుడు మీడియం హీట్ లో ఉన్న ఆయిల్ లోకి ఈ మంచూరియన్ బాల్స్ వేసుకొని మంచి కలర్ వచ్చేంత వరకు ఫ్రై చేసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు అదే పాన్ లో కొంచెం ఆయిల్ వేసుకొని సన్నగా కట్ చేసుకున్న వెల్లుల్లి, ఉల్లిపాయ, స్ప్రింగ్ ఆనియన్స్, ఒక్కొక్క స్పూన్ చొప్పున సోయా సాస్, టమాటో సాస్, వెనిగర్ వేసుకొని బాగా కలుపుకొని కొంచెం కారం, సాల్ట్, ధనియాల పొడి, పెప్పర్ పొడి వేసుకొని కలుపుకొని కొన్ని కార్న్ ఫ్లోర్ వాటర్ కూడా పోసుకొని కలుపుకున్న తర్వాత ఫ్రై చేసుకున్న ఈ మంచూరియన్ బాల్స్ వేసుకొని మంచిగా సాసెస్ అన్ని బాగా పట్టే విధంగా ఒక్క 2 నిమిషాలు కలుపుకొని స్ప్రింగ్ ఆనియన్స్, కొత్తిమీర వేసుకొని సర్వ్ చేసుకుంటే చాలా చాలా బాగుంటుంది. ఒక్కసారి ఇలా ట్రై చేయండి.